ఈ నెల 4వ తారీఖు సోమవారం రోజు నిర్మల్ జిల్లా కడెం మండలం గండి గోపాలపురం గ్రామానికి చెందిన నాయకపూడు గాదె నరసయ్య మృతి చెందిన నేపథ్యంలో మా మానవ హక్కుల వేదిక బృందం ఈరోజు అతని మృతిపై విచారణ చేపట్టడం జరిగింది. మా విచారణలో భాగంగా నరసయ్య కుటుంబీకులను, గ్రామస్తులను, అట్లాగే ఎఫ్ఆర్ఓ సిబ్బందిని కూడా కలిసి వివరాలు సేకరించడం జరిగింది. గాదె నరసయ్య 60 సంవత్సరాల వృద్ధుడు. మేకలు కాయటమే అతని ప్రధాన జీవనాధారం. మేకలు కాయటంలో భాగంగా అతను, అతని అన్న కొడుకు మరో చిన్న నరసయ్యతో కలిసి 4వ తారీఖు ఉదయం 7 గంటలకే ఇద్దరు సమీప అడవిలోకి వెళ్లటం జరిగింది. సుమారు 11 గంటల ప్రాంతంలో ఎఫ్ఆర్ఓ బానోత్ రమేష్ మరియు అతని మరో 3 సిబ్బంది అకస్మాత్తుగా నరసయ్యపై దాడి చేసి, అతి చిన్న కారణం అతను తేనెటీగలు దూరంగా వెళ్లటం కోసం చిన్న పొదకు నిప్పంటించినటువంటి అతి చిన్న ఆరోపణతో అతని మీద పడి కొట్టి అదుపులోకి తీసుకోవడం జరిగింది. ఈ విషయాన్ని ప్రత్యక్ష సాక్షి చిన్న నరసయ్య గమనించి మాతో చెప్పడం జరిగింది. అప్పటి నుండి నరసయ్యని అదుపులో ఉంచుకున్నటువంటి ఫారెస్ట్ సిబ్బంది సాయంత్రం 6:30-7 గంటల ప్రాంతంలో గ్రామస్తులకు మరియు నరసయ్య భార్యకు అతన్ని అప్పగించడం జరిగింది. అతన్ని అప్పగించే సమయానికి నరసయ్య నిలబడలేని పరిస్థితిలో తరచూ కూర్చొని లేస్తూ ఉంటున్నాడు. అప్పటి నుండి ఇంటికి వచ్చినటువంటి నరసయ్య నొప్పులతో బాధపడుతూ ఆ నొప్పులకు కారణాన్ని ఫారెస్ట్ సిబ్బంది తనను ఎక్కడెక్కడ ఎలా కొట్టిండు అనేటువంటి విషయాన్ని గాయాలు చూపిస్తూ అతని భార్యకు చెప్పి బాధపడటం జరిగింది. అప్పటి నుండి రాత్రంతా నొప్పులతో, గాయాలతో బాధపడిన నరసయ్య తెల్లవారి సమయానికల్లా పరిస్థితి విషమించి ఆసుపత్రికి తీసుకెళ్లడానికి ఏర్పాట్లు చేస్తున్న క్రమంలోనే చనిపోవటం జరిగింది. నరసయ్యకు ఇతరత్ర ఎటువంటి జబ్బులు లేవు. పూర్తిగా ఆరోగ్యవంతుడు. ఆయన వయసుకు తగినట్టుగా ఎన్నోసార్లు అడవికి వెళ్లి ఈ ఎండను తట్టుకుంటూ తన మేకల కాపరి వృత్తిని కొనసాగించినటువంటి వ్యక్తి. బ్రతకాల్సినటువంటి వాడు. పిల్లలు లేరు, ఒక భార్య మాత్రమే ఉంది. అతన్ని అనవసరంగా ఫారెస్ట్ సిబ్బంది దురుసుతనంతో, దౌర్జన్యపూరితంగా ఇటువంటి ఆదివాసులపై చేయి చేసుకున్నా, ఏం చేసినా వారికి అండ ఉండదనేటువంటి ఉద్దేశంతో అహంకారపూరితంగా అతన్ని పై దాడి చేసి అతి నిర్బంధాన్ని ఆయన మీద ప్రయోగించి అతని మృతికి కారణమైనట్టుగా మా విచారణలో తేలింది. ప్రజలందరూ, అతని భార్య కూడా ఆయన మృతికి కేవలం ఫారెస్ట్ సిబ్బంది మాత్రమే కారణమని చెప్తున్నారు. కాబట్టి ప్రభుత్వం వెంటనే తక్షణమే స్పందించి అతని మృతికి కారణమైనటువంటి ఫారెస్ట్ సిబ్బందిని తక్షణమే ఉద్యోగం నుంచి సస్పెండ్ చేసి విచారణను నిష్పక్షపాతంగా కొనసాగించాలని డిమాండ్ చేస్తున్నా. అతని భార్య జీవనాధారం కోసం 20 లక్షల రూపాయల ఎక్స్గ్రేషియా, 5 ఎకరాల ప్రభుత్వ భూమి ఇచ్చి ఆ కుటుంబాన్ని నిలబెట్టాలని డిమాండ్ చేస్తున్నాం. అట్లాగే ఇక ముందు కూడా ఫారెస్ట్ సిబ్బందికి నిత్యకృత్యంగా మారినటువంటి వేధింపులు, దౌర్జన్యాలు ఉండకుండా ఆదివాసులను భద్రతతో కూడినటువంటి జీవితంలో ఉండేటట్టుగా చూడాల్సినటువంటి బాధ్యత ప్రభుత్వానిదే. కాబట్టి ఇటువంటి సంఘటనలు పునరావృతం కాకుండా చూడాలని మేము ప్రభుత్వాన్ని డిమాండ్ చేస్తున్నాం. ఈ నరసయ్య మృతి విషయాన్ని మేము మానవ హక్కుల కమిషన్కి, రాష్ట్ర గవర్నర్ గారికి దృష్టికి రేపు మేము తీసుకెళ్లబోతున్నాం.